ކޮން ފިޔަވަޅެއްތޯ އެޅުވުނީ، ނޫނީ އެކަން ތަހުގީގު ކުރުމަށް މިއަދާ ހަމައަށް ކޮންކޮން ކަމެއްތޯ ކުރެވުނީ. އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ އަހު މި އިންނެވި ތިމަރަފުށީ އިއްޒަތްތެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މުޞްޠަފާ ކޯޓުން ހޯދާ ބޭފުޅެއް އިނގޭތޯ. ބަލިވެއްޖެ ކަމަށް ތިބޭފުޅުން މުއައްސަސާއިން އެކްނޮލެޖް ކޮށްފަ އޮތީ ޖަވާބު ދެވޭ ކަމަށް މިއަދުވެސް މި އިންނެވީ މިތާ. އެހެންވީމަ މި ޝުކުރިއްޔާ. ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި މެމްބަރު ވަކި ބޭފުޅެއްގެ ނަމެއް ވިދާޅެއް ނުވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން ބޭފުޅެއް ވާހަކަ ވިދާޅުވީ. ކުށެއް ކޮށްފިއްޔާ، ކުށަކާ ބެހޭ ގޮތުން މީހަކާ މެދު ތުހުމަތު ކުރެވެންޏާ، އެއިން ކޮންމެ މީހަކާ ދޭތެރޭ ތަހުގީގު ހިނގާ. ދެން އަޅުގަނޑު މިތަން މި ޖަލްސާ ފެށުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވައިފިން، މި ތަހުގީގު ހިންގުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުންތައް. ތަހުގީގެއް ކުރެވޭނީ މި ތިބޭފުޅުންނަށް މި ދުނިޔޭގެ އެހެން ޑިމޮކްރަސީތަކަށް ބަލާލިޔަސް އެނގޭނެ. ތަހުގީގަކީ ކޮންމެހެން ތަހުގީގަށް މީހަކު ބަންދުކުރަން އެދޭއިރުގަ ނުޖެހޭ ކޮންމެ ޝަރީއަތަށް ސާބިތުވާވަރަށް އެތަނަށް ހެކި ހޯދަދޭ، ހުށަހަޅާދޭކަށް. އެހެންވީމަ އެ ތަހުގީގަށް މީހާ ބަންދުކުރަނީ ވެސް އިތުރު ހެކި ހޯދަން. އެ މީހާ ދޭތެރޭ ތުހުމަތު ކުރެވޭތީވެ. މިހެން ހުންނައިރުގަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ނުލިބޭތީވެ މިކަންތައްތައް މިހެން އިތުރު މި ދަނީ މިހާ ބޮޑަށް ދިގުދެމިގެން. ދެން ތި ވިދާޅުވާ ބޭފުޅެއް ނޭނގެ، އަޅުގަނޑު ދެންނެވި ދެން. މަޑުކޮށްލައްވާ. ތި ބޭފުޅާ ކީއްވެތޯ ވިދާޅު ނުވީ، މި ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރުގެ ފާރުމަތިން އަރަން އުޅުނު މީހެއްގެ ވާހަކަ ވެސް ދައްކާ މިތާ. އެހެންނޫންތޯ؟ ކީއްވެތޯ އޭނަގެ މައްސަލަ ނުބަލަނީ؟ ދެން ވިދާޅުވި ކޮން ބޭފުޅެއްގެ ވާހަކަ ތީ؟ އަޅުގަނޑު ދަންނަވަނީ ހަމަ ޔޫތު މިނިސްޓަރު ވިދާޅުވި އެއްޗެއް ވާހަކަ ހަސަން ލަތީފް. ދެން އަނެއް ތި ފާރުމަތިން ހަމަ އަރަން އުޅުނު ބޭފުޅާއާ ދޭތެރޭ ހަމަ ތި ބޭފުޅުން ގާނޫނީ ގޮތުން އަދާކުރަންޖެހޭ ހަމަ ހުރިހާ ވާޖިބު އަދާކުރަންޖެހޭނެ. އެކަމާ އަޅުގަނޑުމެން ފުރުސަތު އޮންނާނެ. ދެން އެހެންނަސް އަޅުގަނޑު ދަންނަވަން ބޭނުން ގާނޫނު އަސާސީގެ ދަށުން މިސްޓަރ މެމްބަރު އަޅުގަނޑުމެން މިހާރު ދޭ ހައްގުތައް ހަމަ އުސޫލު ބޭރަށް ތެރެއިން އެ އުސޫލު އޮންނާނެ އިނގޭތޯ. މޭގެ ތެރެއިން ކުރިއަށް ވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނާ ދޭތެރޭ ވެސް ބަލަން އިނގޭތޯ. ދެން އެމީހަކަށް ކަމެއް ކޮށްފަ އޮތިއްޔާ އަޅުގަނޑުމެންނަށް އޭނައާ ސުވާލު ކުރެވޭނެ. ދެން ތިބޭފުޅުން ހިތުގަ އަދި މީހަކު އަޅުގަނޑުމެން ގެންދަން ޖެހޭނެ އޮތްކަމަކު ވެސް އަޅުގަނޑުމެންނަކަށް އެމީހަކު ނުގެންދެވޭނެ. އޭނާ ދޭތެރޭ ޝައްކު ކުރެވޭ، އޭނާ ދޭތެރޭ ގަރީނާ ނެތިއްޔާ. އޭނާ ތި ވިދާޅުވާ ހަސަން ލަތީފާ ދޭތެރޭ އަޅުގަނޑުމެންނަކަށް ނެތް ކަހަލަ އެއްވެސް ގަރީނާ ލިބިފަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އޭނާ ގެންދެވޭކަށް ނެތް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފުރުސަތު އިތުރަށް އެއްލަވާ ބޭފުޅުންނަށް ބަލާލަން. ހުޅަނގު ދާއިރާ މޫސާ މަނިކު. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ސުވާލު އަމާޒު ކުރަނީ ޑިފެންސް މިނިސްޓަރަށް. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގަ އެބަ އޮވޭ ސަލާމަތީ ހިދުމަތްތައް ގާއިމް ކުރެވިފަ އޮންނާނެ ވާހަކަ. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ ބުނާ ގޮތުން އުވިނުދާ އިންތިހާބު ކުރަން ނުޖެހޭ ހަމައެކަނި އަބަދުމެ ދެމިއޮންނަ ތަނަކަށް އޮންނަނީ ދައުލަތުގެ ސަލާމަތީ ބާރުތައް. އޭގެ ތެރޭގަ ހިމެނެނީ ސިފައިންނާ ފުލުހުންނާ. އެހެންކަމަށް ވާއިރުގަ ދައުލަތުގެ އެހެން މުއައްސަސާތަކުން އެއްބާރުލުން ލިބިގެން ކުރަންޖެހޭ ކަންތައްތަކަށް އެއްވެސް އެއްބާރުލުން ނުލިބުނަސް، އެއިރެއްގަ ދައުލަތާ ރައްޔިތުން ހިމާޔަތްކުރުމަށްޓަކާ ފިޔަވަޅު އަޅަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީ ލާޒިމް ކުރޭ. މިހެން ބުނާއިރުގަ މި މުޅި މުއައްސަސާއިން ކުރާ ކަމެއް ދައުލަތުގެ މި ތިން ބާރުގެ ތެރޭ މި ކޯޓަކަށް އެބަ ކިޔާ ހަމަ އެންމެ ދަށު ކޯޓަކަށް މުޅި ޑިފެންސް ފޯސް ހާޒިރު ކުރަން. އެއީ ކުރެވިދާނެ ކަމެއް ކަމަށް ދެކިވަޑައިގަންނަވަންތޯއޭ؟ ގާނޫނު އަސާސީގަ އަދި ސިފައިންގެ ގާނޫނު ބުނާ، ސިފައިންގެ ގާނޫނު އަޅުގަނޑު ދަންނަވާލާނަން ސިފައިންނަށް ލިބިގެންވާ ބާރުގެ މަނަނީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ދިވެހިރާއްޖޭގެ ގާނޫނު ނުވަތަ މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދަކާ ޚިލާފުވާ ގޮތުގެ މަތިން މި ގާނޫނާ އަދި ސިފައިންގެ ދައުރަށާ ބާރަށް ނިސްބަތްވާ އެހެން ގާނޫނުތަކާ ގަވާއިދުތަކާ ބަޔާންކޮށްފަ ބާރުތަކާ އިޚްތިޔާރުތައް، ބާރުތަކާ އިޚްތިޔާރުތައް މި ގާނޫނާ މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުތަކާ ކަނޑައަޅާފަ މިންވަރަށް ބޭނުންކުރުމުގެ ބާރާ އިޚްތިޔާރު ސިފައިންގެ ކޮންމެ މީހަކަށް ލިބިގެންވޭ. އެ ބާރުތައް ބޭނުން ކުރީމަ ބައެއް ސިފައިންގެ މީހުން އޭނަގެ މުއައްސަސާގަ ކުރި ކަމެއްގެ ސަބަބުން ބައެއް ކޯޓުތަކަށް ގެންދަން އުޅޭކަން ފެނޭ. މިނިސްޓަރު އެކަމަށް ހުއްދަ ދެއްވައިގެންތޯ ތި އިންނަނީ؟ ނޯ، އަޅުގަނޑު އެއްގޮތަކަސް އެކަށް މި ޖާގައެއް ނުދޭނަން. މި އެހެނެއް އެގޮތަކަށް ނުވެސް ގެންދެވޭނެ. އެ ގާނޫނުގަ އޮންނަ ގޮތަށް އެކަން ކުރެވޭނެ. އާދެ، އަޅުގަނޑު މި އަޅުގަނޑު ދެވަނަ ފުރުސަތު މި އަމާޒު ކުރާނީ ހޯމް މިނިސްޓަރަށް. މި މަޖިލީހުން ހަދާފަ އޮންނަ ގާނޫނެއް އެބަ އޮވޭ، ގޭންގު ކުށްތައް މަނާ ކުރުމާ ބެހޭ ގާނޫނު. މި ގާނޫނުގަ އަޅުގަނޑުމެން އޮންނާނެ ފާސްކޮށްފަ. އެކުވެގެން ބިރުދެއްކުން 11 ވަނަ މާއްދާ، ތިން މީހުން ނުވަތަ އެއަށްވުރެ ގިނަ މީހަކު އެކުގަ ތިބެ އަނެކާޔަށް ހަމަލާ ދީފާނެ ކަމުގެ އިންޒާރު ދިނުމަކީ ކުށެކޭ. މި ށަވިޔަނި މި މާއްދާގެ ހާގާ ބުނާ ފަދަ އިންޒާރެއް ދޭ ހިނދު އެ ތަނުގަ ހާޒިރުވެ ތިބެ އެ ހަމަލާ ރުހޭކަން ދައްކާ އެންމެން އެ ކުރަނީ ކުށެކޭ. މި މާއްދާގެ ދަށުން ކުށެއް ކޮށްފި މީހެއްގެ އަދަބަކީ 1 އަހަރު ދުވަހާ 3 އަހަރު ދުވަހާ ދެމެދު މުއްދަތަށް ޖަލަށް ލުމެއް. މީ ގޭންގު ކުށްތައް އަޅުގަނޑުމެންނަށް މިހާރު ނުއެއް ފެނޭ މި ރާއްޖޭގެ ސުލްހަވެރިކަމާއެކު މުޒާހަރާ ކުރާ ތަނެއް. ރޭގަނޑު ދަންވަރު މީހުން މަރަން ގޮވާ، މީހުންގެ ލޭއޮހޮރުވަން ގޮވާ، ސިފައިންގެ ބައެއް އޮފިސަރުން ހިފާ ހައްޔަރު ކުރަން ގޮވާ، މީހުންގެ އާއިލާތަކާ އަނބިދަރިންނަށް ޖިސްމާނީ ގޮތުން ނަފްސާނީ ގޮތުން އަނިޔާ ކުރަން ގޮވާއިރުގަ މި ގާނޫނުގެ ދަށުން އެ ބޭފުޅުން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު މިހެން ހަމަ ދަންނަވާއިރަށް މިނިސްޓަރ ވިދާޅުވާނެ ހުކުމް ކުރަނީ އެހެން ފަރާތެކޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ހުކުމަކާ ނުލާ ކަންނޭނގެ ތިބޭފުޅުންނަށް މަގުމަތީގަ މޮޔަވެގެން މީހަކު ވެއްޓި ރޯބަރަހަނާ ހާލުގަ އޮއްވާ ފެނުނީމަވެސް ނަގާ އެބަ ގެންދޭ ގުރައިދޫއަށް ވެސް. އެއީ ހުކުމެއްގެ ދަށަކުން ކުރާ ކަމެއް ކަމަށް އަޅުގަނޑަށް އެނގިފައެއް ނެތް. އެއީ މީހާގެ ބުއްދި ފަސްވެ ހާލަތަށް ދިޔައިމަ. އެހެންވީމަ ކޯޓުތައް ޕެރަލައިޒް ވެއްޖާ ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ މި ގާނޫނުއަސާސީގަ ވަރަށް ރަނގަޅަށް އެބަ ބުނޭ މި ގާނޫނު ހިންގުމުގައްޔާ ގާނޫނުގެ ރައްކާތެރިކަން ލިބިދިނުމުގަ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދޭން ދައުލަތުން މުސާރަ ދޭ ބައިތިއްބާ ތިބޭ ބައެއް ތިބޭފުޅުންނަކީ. ބަހަނާއެއް ގޮތުގަ މިސާލަކަށް ކޯޓުތަކެއް ނެތޭ، ނޫނީ އަބްދުﷲ ގާޒީއެއް ނޫނިއްޔާ މިވެނި މީހެކޭ ބުނުމުގެ ފުރުސަތެއް ގާނޫނުއަސާސީއަކު ނުދޭ. މި ފުލުހުންގެ ގާނޫނުގަ ވަރަށް ތަފްސީލްކޮށް ބުނެފަ އެބަ އޭރެއްގަ އަޅަންޖެހިއްޖެ ކޮންމެ ފިޔަވަޅެއް އެޅުމުގެ ބާރު ފުލުހުންނަށް ދީފަ އަދި ފުލުހަކު ކުރާ ގާނޫނީ އަމުރަކަށް، މިއޮތީ ގާނޫނުގައިވާ ގޮތުން އޮތީ މީހުން ހުއްޓުވާ ސުވާލު ކުރުމާ، ކުށުގެ ތުހުމަތުގަ މީހުން ހިފާ ހައްޔަރު ކުރުމާ، ތަންތަން ބަލާ ފާސްކުރުމާ، ކުށުގެ ތުހުމަތުގަ މީހާގެ ހަށިގަނޑު ސާމްޕަލް ނަގާ ހެއްކާ ގަރީނާ ހޯދާ އެތަކެތި ހިފަހައްޓާ ރައްކާތެރި ކުރުމާ، ޖިނާއީ ކުށުގެ އަމަލުތައް ތަހުގީގު ކުރުމާ، ހައްޔަރު ކުރެވޭ މީހުން ތަހުގީގަށް ބަންދު ކުރުމުގެ ބާރާ، ބަންދުގަ ދެމެހެއްޓުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެން ވޭ. މީގަ ނެތް ޖިނާއީ ކޯޓު ޕެރަލައިޒް ވެއްޖެއްޔާ ދެން ތިބޭފުޅުން ހުރިހާ ކުށްވެރިން ރަށުތެރެއަށް ދޫކޮށްލާ ވާހަކައެއް. އެހެންވީމަ ކީއްވެގެން ހިނގާ ކަމެއްތޯ އެ މިހެން ގާނޫނުތައް މިގޮތަށް ހުރިއިރުގަ ގާނޫނުތަކާ އެއްގޮތަށް އަމަލު ނުކުރެވެނީ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ތުހުމަތުގަ ބަންދު ކުރެވޭ ކުށްވެރިޔަކު ކޯޓު އަމުރަކާ ނުލާ ހިފެހެއްޓެނީ 24 ގަޑިއިރު. 24 ގަޑިއިރު ދޫކޮށްލާފަ އަނެއްކާވެސް މި ހިފަހައްޓަން ޖެހޭ ނޫންތޯ ދައުލަތުގެ އަމަން އަމާންކަން ދެމެހެއްޓުމަށްޓަކާ؟ އަޅުގަނޑު ސުވާލު ކުރަން ބޭނުން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކުށެއްގެ ތުހުމަތުގަ ހައްޔަރުކުރަން ޖެހިއްޖިއްޔާ އެމީހަކު ހައްޔަރު ކުރަން. އެހެންނަމަވެސް، ވަރަށް ގިނަ ފަހަރު އެބަ ދިމާވޭ 24 ގަޑި ހަމަނުވަނީސް އަނެއްކާ އޭނަ ކޯޓަށް ގެންނަން އެބަ އަންގާ. ގެނެސް އަނެއްކާ އޭނަ އެބަ ދޫކޮށްލާ. ދެން މި މުޒާހަރާ ތެރެއިން ނެގޭ އެއްވެސް މީހަކު އެއީ ހައްޔަރު ކުރުން ހުއްދައެއް ނުދޭ ކޯޓަކުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އަދި އަޅުގަނޑުމެން ބަލަނީ ޖިނާއީ ކޯޓެއް ހުރިކަމަށް އިނގޭތޯ. އެހެންވީމަ އެ ކޯޓުން މި ހުއްދަ ދިނީމަ އަޅުގަނޑުމެންނަށް އޭނަ ބަންދުގަ ބެހެއްޓެނީ. ދެން މިގޮތަށް ތި ވިދާޅުވި ގޮތަށް ގޭންގު ކުށު އެމީހުން ވެސް އެބަ ޖެހޭ ފުރަތަމަ ތަހުގީގަށް ހައްޔަރުކޮށްފަ ބަހައްޓަން. އެ މުއްދަތު ވެސް ނުލިބިގެން އަޅުގަނޑުމެން މިއުޅެނީ. މި އެއްބާރުލުމެއް ނެތޭ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ހުރި ގޮންޖެހުންތައް އަޅުގަނޑު ކުރިން ވާހަކަ ފެށުމުން ކުރީގަސް އަޅުގަނޑު ދަންނަވާލީ. މީ މިކަންތައްތައް މި ވާގޮތަކީ. ދެން އަޅުގަނޑުމެން 24 ގަޑިއިރަށްވުރެ ގިނައިރު މީހަކު ބަންދު ބަހައްޓާފިއްޔާ އެބަ ސީދާ އެ ފުލުހުންގެ ވަކި ވަކި ފަރުދުންނާ އެބަ ދައުވާ ކުރޭ. އަނެއްކާ އެ ދައުވާ ކޯޓުތަކަށް ބަލައިގަނެ، މި މަދަނީ ކޯޓަށް އެބަ ބަލައިގަނެ، މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ދިމާވޭ އަޅުގަނޑުމެންނަށް. ދެން އަޅުގަނޑުމެންނަކީ ކޯޓުތަކަށް އަމުރު ކުރެވޭ ބައެއް ނޫން. ކޯޓުތަކާ ބެހޭ ގޮތުން ކަމެއް އިސްލާހު ކުރަން ވެއްޖެ އެކަންތައް ކުރެވޭނެ ބާރު މިއޮތީ ރައްޔިތުންގެ މަޖިލީހަށް. އަޅުގަނޑު ފުނަދޫ ދާއިރާ އަބްދުއްރަހީމް އަފްރަސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ޝުކުރިއްޔާ ވަޒީރު. އަޅުގަނޑުގެ މި ފުރަތަމަ ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ އިއްޒަތްތެރި މިނިސްޓަރ، ހޯމް މިނިސްޓަރ. މިނިސްޓަރ ވާހަކަ ފައްޓަވަމުން ވިދާޅުވީ މި ކަންތައްތައް ރާވަމުން މިދާ މީހުން އެނގިވަޑައިގަންނަވާ ކަމަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އެހާ ރަނގަޅަށް އެކަން އެނގިވަޑައިގަންނަވާއިރު، އެ ބޭފުޅުންނާ ދޭތެރޭގަ ނުވަތަ ރާވާ ބަޔަކާ ދޭތެރޭގަ މިހާތަނަށް އައިއިރު އެއްވެސް ފިޔަވަޅެއް އަޅުއްވައިފިންތޯ؟ އަދި އެ ބޭފުޅުންނަކީ ކޮން ބައެއްކަން ވިދާޅުވެ ދެއްވިދާނެތޯ؟ އާދެ. މީގަ އަޅުގަނޑުމެންނަށް މި އޮންނަނީ މި އިންޓެލިޖެންސް ރިޕޯޓް. އިންޓެލިޖެންސް ރިޕޯޓަކީ ޝަރީއަތަށް ގަބޫލުކުރާ އެއްޗެއް ނޫން މިތަނުގަ. މި އުޅެނީ ފޮރެންސިކް އެވިޑެންސް ވެސް ގަބޫލު ނުކޮށްގެން. އެހެންވީމަ މިހެން ހުރި ކަންތައްތަކެއްގަ އެ މީހުން އެއީ އަޅުގަނޑުމެން އެ ތަހުގީގު ހިންގުމަށް އިތުރަށް ބޭނުންވާ މައުލޫމާތު ހޯދުމަށް އަޅުގަނޑުމެން އެއްޗިހި ބަހައްޓާ ހުންނަނީ. ދެން އަޅުގަނޑަށް މިވަގުތު އެބޭފުޅުންގެ ނަމެއް ނުދެންނެވޭނެ. އެއީ އިންޓެލިޖެންސް ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ނަންތަކަކަށް ވާތީ. ޝުކުރިއްޔާ. ފުރުސަތު. ޝުކުރިއްޔާ. ދެން މިނިސްޓަރ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ ތިމަންނަމެންނަށް މި ތަހުގީގަށް މީހުން ބަންދު ނުކުރެވޭނީ ކޯޓުތަކުން އަމުރު، މުއްދަތު އިތުރު ނުކޮށްދެއްވާތީއޭ. އެހެންކަމަށް ވާއިރު، ހޯމް މިނިސްޓަރ ވާހަކައިގެ ވާހަކަ ވިދާޅުވި. ދެން އަޅުގަނޑު މިފަހަރުގެ ސުވާލެއް އަމާޒުކުރަނީ ޑިފެންސް މިނިސްޓަރ. މި ޖިނާއީ ކޯޓުގެ އިސް ގާޒީ އަލްއުސްތާޛު ޢަބްދުﷲ މުޙައްމަދު މިހާރު ހައްޔަރު ކުރައްވާފައި ހުންނަނީ ކޯޓަކުން އަމުރު ދެއްވައިގެންތޯ؟ އެގޮތަށް ހައްޔަރު ކުރައްވާ ބަހައްޓަން ކޮން ކޯޓަކުންތޯ ހުއްދަ ދެއްވީ؟ ކުރިން. އަޅުގަނޑު ހައްޔަރެއް ނުކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ތުލުސްދޫ ދާއިރާގެ މެމްބަރު ރޮޒޭނާ އާދަމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ މުގައްރިރު. މިހާރު ހޯމް މިނިސްޓަރުގެ ވާހަކައިގަ ފާހަގަ ކުރައްވައިފި ފުލުހުންގެ މުއައްސަސާއަށް ކަންތައްތައް ކުރަން އުނދަގޫ